తల ఉంచుకుని కన్నీళ్ల పర్యంతమై ఉండిపోయింది యశోద. విలజ్జితత్వ జననీ ముఖేక్షిణ. ఎప్పుడూ పాపం మందలించి కూడా ఎరగదా తల్లి. అలాంటిది ఇప్పుడు బంధించింది. బంధించడం వల్ల ఇంత ప్రమాదం వచ్చిందే అని దుఃఖంతో సిగ్గుతో తల ఉంచుకుంది ఆమె. అయ్యో తన తప్పు తాను తెలుసుకుంది, పశ్చాత్తాపడుతుందని చెప్పి ఆ నందుడు తానే వెళ్ళి ఆ రోటికి కట్టబడ్డటువంటి కృష్ణుని యొక్క ఆ ఉదర బంధాన్ని తాను విడిపించేట. అది చూసి దేవతలు మరోసారి ఆశ్చర్యచకితులై నమస్కరిస్తున్నారు. అక్కడ ఒక చమత్కారాన్ని చూపిస్తున్నారు మన నారాయణ భట్టాత్రి. వ్యమోక్షి నందేన భవాన్ విమోక్షద. నారాయణ, అందరికీ మోక్షాన్నిచ్చే నీకు మోక్షాన్నిచ్చాడయ్యా నందుడు అని. మోక్షము అంటే విడుదల అనర్థం. బంధం నుంచి విడిపించడాన్ని మోక్షం అంటారు. సర్వజీవులకు కర్మబంధము నుంచి సంసార బంధనము నుంచి విడిపించేవాడు నారాయణుడు ఒక్కడే. అలాంటి నారాయణునకు ఈ రోటి బంధనం నుంచి విడిపించాడు నందుడు అంటే మోక్షాన్నిచ్చేవాడికే మోక్షాన్నిచ్చే భాగ్యం ఆ నందుడికి ఇచ్చాడు కృష్ణుడు. అది చూసి దేవతలందరూ నమస్కరించారట. ఇక్కడ రెండు చమత్కారాలున్నాయి. ఎవరూ బంధించలేని భగవంతుడిని బంధించగలిగింది యశోద. అందరికీ మోక్షాన్నిచ్చే కృష్ణుడికి మోక్షాన్నిచ్చాడు నందుడు. ఈ చమత్కృతిని అంత అద్భుతంగా భావించి చూపించారు నారాయణ భట్టాత్రి. అటు తర్వాత రకరకములైన మాటలు అక్కడ వినబడుతున్నాయి. లోకంలో కూడా ఏదైనా గొడవ జరిగినా ప్రమాదం జరిగినా అనేక రకాల డిస్కషన్లు చేస్తూ ఉంటారు చుట్టూ చేరిన వారు. ఇది ఎలా జరుగుంటుంది అనే దాని మీద అనేక తర్జన భర్జనలు జరుగుతాయి. అలా ఇప్పుడు ఈ చెట్లు తమంత తాము కూలిపోయాయా లేక పిల్లవాడు కూల్చాడా అంటే పిల్లవాడు కూల్చే శక్తి ఎక్కడండి? అవి తమంత తాము పడిపోయి ఉంటాయి. తమంత తాము పడిపోవడానికి కారణం ఏమై ఉంటుంది? పిడుగు పడిందా, పెనుగాలి వచ్చిందా అంటే ఆ రెండూ కూడా కాదు. పిడుగు పడదుగాక పెనుగాలి విసరదు, ఖండితంబుల గుట కనరాదు, బాలుడితడు పట్టి వడద్రోజ జాలడు, తరువులేల కూలె ధరణి మీద. ఇది అక్కడ చర్చనీయాంశం అయిపోయింది. పిడుగు పడిన జాడలు లేవు, పెనుగాలి విసరలేదు, పోనీ ఎవరైనా నరికి వేశారా అంటే అది లేదు. ఇంకెవడో తెలివైన వాడు చెప్పాడు, చాలా కాలం నుండి వస్తున్న చెట్లు గనక లోపల కొంత కృషించిపోయి ఉంటాయి, అందువల్ల పడిపోయేమో అన్నాడు. వెంటనే వాడిని పిచ్చివాడా, అలాగేం లేదు, గట్టిగా ఉన్నాయి చెట్లని ఒకరు చెప్పారట. పోనీ ఈయన గాని లాగి పడేశాడా అంటే అతి చిన్నపిల్లవాడు, ఈయన లాగి పడవేయగలడా? అందువల్ల ఎలా పడ్డాయా అని పెద్ద సైంటిఫిక్ రీసెర్చ్ లాంటి చర్చ చేస్తూ ఉంటే జరిగింది చూసిన పిల్లలు వచ్చి చెప్తున్నారట. అసలు ఈ చెట్లు ఎలా పడ్డాయో మేము చూసాం చెప్తున్నా ఉంటున్నారు వాళ్ళు. నందుని కొమరుడు వినుడి సందున మును దూరి రోలు సరి నడ్డముగా ముందటికిచ్చిన మద్దులు క్రందు కొనంకూరే జనుల కంటి మిరువరన్. వాళ్ళు ఎంత చక్కగా చెప్తున్నారంటే, ఈ నందకుమారుడైన కృష్ణుడు ఈ రెండు చెట్ల సందులోంచి ఆయన ముందు వెళ్ళిపోయి ఈ రోలు రాలేదు కదా అని గట్టిగా లాగెట్ట. అలా లాగడం వల్ల ఈ చెట్లు కూలడం మేము చూసాం. కూలిన చెట్లలోంచి ఇద్దరు పురుషులు వచ్చి ఈయనకి నమస్కరించడం కూడా చూసాం అని పిల్లవాళ్ళు చెప్తే, ఈ పిల్లవాళ్ళ అబద్ధాలు ఆడడం అలవాటైపోయింది, అలాంటి పిచ్చి మాటలేవో ఆడుతున్నారులే అని ఈ పిల్లల మాట ఎవరూ పట్టించుకోలేదు. అంటే అసలు నిజం పిల్లలకే తెలుసు, కానీ పిల్లలు చక్కగా నిజం చెప్పగలరన్న విషయం పెద్దవాళ్ళకి తెలియదు. ఇదే లోకంలో కనిపిస్తుంటుంది. ఎందుకంటే పెద్దవాళ్ళు చాలా లాజికల్గా ఆలోచిస్తాం అనుకుంటూ ఉంటారు. ఉన్నదాన్ని ఉన్నట్టు గమనించలేరు, గ్రహించలేరు. కానీ ఈ పసిపిల్లలు అమాయకంగా చూసింది చూసినట్లు చెప్పారు. వీళ్ళు మాత్రం నమ్మలేకపోయి బాలకాలాపంబులు విని మిథ్యారూపంబులను కొందరనిరి. ఎవరు ఎన్ని రకాలుగా అన్నప్పటికీ కూడా అక్కడున్న నందుడు మాత్రం ఒకటి అనుకున్నాడు, నారాయణుడు నా బిడ్డను రక్షిస్తున్నాడు గనక ఇప్పుడు కూడా బ్రతికి బయటపడ్డాడు. ఎలాగోలా చెట్లు పడిపోయాయి, పడిపోయిన చెట్లు నా పిల్లాడి మీద పడలేదు, అదే అదృష్టం. తను తాను కాచుకోలేని స్థితిలో ఉన్నాడు ఆయన. ఎందుకంటే కట్టివేయబడ్డాడు కనుక ఎటూ కదలలేడు. అందుకు చెట్లు పడిపోయినా పిల్లవాడికి ఏమీ కాలేదంటే ఆ నారాయణుడు ఈ బాలుణ్ణి రక్షిస్తున్నాడు అని మరోసారి అనుకుని ఒక్కసారి ఆకాశంలోకి చూసి విష్ణువుని నమస్కరించాట. అయ్యా ఆకాశంలోకి కాదు, ఆ విష్ణువు ఎవరినో నేనే అని అర్థమయ్యేలా ఒక చిన్న నవ్వున ఊరుకున్నాడు కృష్ణ పరమాత్మ. మహీరుహోర్మధ్య గతో బతార్భకో హరే ప్రభావాదపరక్షితోధునా ఇతి బ్రువాణైర్గమితో గృహం భవాన్ మరుత్పురాధీశ్వర పాహిమాం గదాత్తని 48వ శతకాన్ని
పూర్తి చేశారు నారాయణ భట్టాత్రి. చెట్ల మధ్య ఉన్నటువంటి ఈ నా బాలుడు హరే ప్రభావాత్, హరి యొక్క ప్రభావం చేత అపరక్షిత అధునా, ఇప్పుడు కాపాడబడ్డాడు అనుకుని ఆ నందుడు ఇతి బ్రువాణైర్ గమితో గృహం భవాన్, పిల్లవాడిని ఇంట్లోకి తీసుకువెళ్ళేట. అలాగ నందుని చేత ఇంట్లోకి తీసుకువెళ్ళబడినటువంటి ఓ బాలకృష్ణ, లీలాకృష్ణ, మరుత్పురాధీశ్వర, గురువాయుపురాధీశ, పాహిమాం గదాత్, రోగముల నుంచి నన్ను కాపాడు అనే ప్రార్థనతో ఈ దశకం పూర్తయింది. ఇప్పుడు 49వ దశకం మొదలవుతున్నది. దీన్ని బృందావన గమనము అని అంటున్నారు. ఇది నిజానికి వ్రేపల్లెలో జరిగినటువంటి గొప్ప మలుపు, చాలా ముఖ్యమైనటువంటి ఆధ్యాత్మిక అంశం దీనిలో ఉంది. ఇందులో ఆకర్షణీయమైన స్థూలమైన లీల కనిపించకపోవచ్చు కానీ బృందావనానికి వెళ్ళడం ఒక లీల. ఆ లీల చాలా ముఖ్యమైన లీల. ఆ రహస్యాన్ని ఇప్పుడు చెప్పుకోబోతూ ఉన్నాం. ఎప్పుడైతే ఈ విధంగా కృష్ణుడు అనేక గండముల నుంచి కాపాడబడుతూ వచ్చాడో, విష్ణువు కృష్ణుణ్ణి కాపాడుతున్నాడు అనుకుంటున్నాడు నందుడు, కానీ విష్ణువే కృష్ణుడిని తెలియనివ్వకుండా జాగ్రత్త పడుతున్నాడు కృష్ణుడు. ఇలాంటి స్థితిలో అందరూ ఒక సమావేశం వేసుకున్నారట. ఏమని? కృష్ణుడు పుట్టిన దగ్గర నుంచి పాప ఆయనకి ఏవో గండాలు వస్తున్నాయి, అదృష్టవశాత్తు ఏ ప్రమాదం జరగకుండా కాపాడబడుతూ ఉన్నాడు. ఈ గండాలు ఉత్పాతాలు ఎందువల్ల వస్తున్నాయి అని చర్చ చేసుకున్నారు. సాధారణంగా మనం ఒక ఇంట్లో ఉంటే ఆ ఇంట్లో ఏవైనా అరిష్టాలు వచ్చాయనుకోండి, ఏమనుకుంటాం? ఆ ఇల్లు అచ్చిరాలేదని, ఇంట్లో సరైన వాస్తు బాగోలేదని, కాబట్టి ఇల్లు మార్చేద్దాం అనుకుంటారు. ఇప్పుడు వీళ్ళందరూ ఏమనుకున్నారంటే కృష్ణుడికి ఏవో ఒక ఉత్పాతాలు జరుగుతున్నాయి కనుక ఊరు మార్చేద్దాం అనుకుంటారు. అది విశేషం. అంటే నందవ్రజంలో కృష్ణుడు నందునికి కుమారుడు మాత్రమే కాదు, ఆ వ్రజభూమిలో, ఆ వ్రేపల్లెలో అందరికీ ఆత్మీయుడు. పైగా కుమారుని కంటే ప్రేమ ఉన్నవారు. సృష్టిలో ఒక మానవుడికి లేదా స్త్రీకి బిడ్డ కంటే ఎక్కువ ఎవరూ లేరు. అలాంటిది మొత్తం నందవ్రజంలో ఉన్న వారికి తమ పిల్లల కంటే ఎక్కువ కృష్ణుడే. అది విశేషం. ఇంకా చెప్పాలంటే ఆత్మ కంటే ఎక్కువగా కృష్ణుణ్ణి ప్రేమిస్తున్నారు నందవ్రజంలో ఉన్న ప్రతి ఒక్కరూ కూడాను. స్థావర జంగమాత్మకమైన జగత్తంతా కూడా వ్రేపల్లిలో కృష్ణ ప్రేమలో కరిగిపోతున్న వారే. అందుకే ఊరే మార్చేద్దామని ఊరంతా నిర్ణయించుకుంది. అంత గొప్ప విశేషం చూడండి. సరే, ఊరు మార్చేస్తాం, ఏ ఊరికి వెళతాం? సాధారణంగా ఆ రోజుల్లో ఈ గొల్లలందరూ కూడా, అంటే గోవులతో వ్యాపారం చేసేటువంటి వారందరూ కూడా ఎలా ఉండేవారంటే, అడవులలో కొన్ని ప్రాంతములు వ్యవసాయానికి యోగ్యమైనవి చూసుకుని అక్కడ వ్రజాన్ని ఏర్పాటు చేసుకునేవారు. సంస్కృతంలో వ్రజము అని అంటారు, తెలుగులో వ్రేపల్లె లేదా గోకులము అంటారు. గోవులన్నీ సమూహంగా ఉండే చోటు గోకులము. గోవులున్నప్పుడు గోపాలకులు కూడా వాటితోనే కలిసి ఉంటారు. కానీ గోపాలకులు, వారి కుటుంబాలు, గోవులు కలిసి ఉండేటువంటి పల్లి అని, వ్రజమని, గోకులమని అంటారు. తెలుగులో వ్రేపల్లె. వ్రేతలు అంటే గోపాలకులు, వ్రేపల్లె అంటే వ్రేతల పల్లె అని అర్థం అనమాట. అలాంటి ఈ వ్రేపల్లెనే మార్చివేద్దాం అనుకుంటే సరి అయిన చోటు ఏదా అని నిర్ణయించుకుంటూ ఉంటే ఉపనందుడు అనేవాడు సరి అయిన చోటుని సూచించాడు. ఆ చోటే బృందావనం. ఆ బృందావనం మమా భగవానుడైన బాలకృష్ణుడు మద్ది చెట్టును కూల్చి నలకూబర మణిగ్రీవులకు మోక్షమిచ్చిన తర్వాత జరిగిన అసలు వృత్తాంతాన్ని తెలుసుకోలేక కృష్ణునికి వరుసగా ప్రమాదాలు వస్తున్నాయని బాధపడినటువంటి గోపకులందరూ సమావేశాన్ని ఏర్పరచుకున్నారు. భవత్ ప్రభావా విదురాహి గోపా తరు ప్రపాతాదికమత్ర గోష్ఠే అహేతుముత్పాత గణం విశంఖ్య ప్రయాతు మన్యత్ర మనో వితేను. భవత్ ప్రభావా అవిదురాహి గోపాహ. ఓ నారాయణ, నీ యొక్క ప్రభావాన్ని అవిదురాహ తెలియనటువంటి గోపకులందరూ కూడా తరుప్రతాపాదికం, ఈ చెట్లు పడిపోవడం మొదలైనటువంటివన్నింటినీ కూడా తలచుకుని ఈ కారణం లేని ఉత్పాతాలు కలుగుతున్నాయి గనక ప్రయాతుం అన్యత్ర, మరి ఒక చోటుకు వెళ్ళిపోవాలని మనోవితేను, మనస్సులో నిశ్చయం చేసుకున్నారు. అప్పుడు ఉపనందుడనేవాడు సలహా ఇచ్చాడు. ఆయనకి మంచి చోటు తెలుసుట. దాన్ని చెప్తున్నాడు ఇక్కడ. తత్రోపనందాభిద గోపవర్యో
జగౌ భవత్ ప్రేరణయైవ నూనం ఇతి ప్రతిచ్యాం విపినం మనోజ్ఞం బృందావనం నామ విరాజతీతి. నందుడు తెలియజేశాడు, సరైన చోటు ఏదో మీరే చెప్పండి అని అక్కడ ఆ గోపకులకు. అందులో ఒకడైన ఉపనందుడు చెప్తున్నాడు, అయ్యా ఇక్కడికి దగ్గరలో బృందావనము అనే ఒక అరణ్యం ఉన్నది. ఇక్కడ నుంచి ఇతః ప్రతిచ్యాం విపినం మనోజ్ఞం, ఇక్కడ నుంచి పడమటి వైపు ఒక చక్కని అడవి ఉన్నది. అది బృందావనం నామ విరాజతి, బృందావనం అనే పేరున్న అడవి అన్నారు ఆయన. అయితే ఈ పేరు ఉన్న అడవికి వెళ్ళాలి అనే ఆలోచన ఉపనందుడికి కలిగిందా అంటే అది అర్థం చేసుకోవడానికి గొప్ప మాట ఇక్కడ చెప్తున్నాడు నారాయణ భట్టాత్రి. భవత్ ప్రేరణయైవ నూనం అని. ఓ కృష్ణ, నీ ప్రేరణ చేత ఆయన చెప్తున్నాడయ్యా అన్నారు. బృందావనం వెళ్ళాలి అనే బుద్ధి ఉపనందుడికి పుట్టించిన వాడు శ్రీకృష్ణుడు. ఆయనంతటా ఆయన మౌనంగా ఆడుకుంటూనే ఎటు కదలాలో ఆయన చూసుకుంటున్నాడు, ఎటు కదిలించాలో ఆయన చూసుకుంటున్నాడు. బయటకు కనబడుతున్నదంతా ఏమిటంటే కృష్ణుణ్ణి రక్షించి కాపాడుదామని వీళ్ళు ప్రయత్నిస్తున్నట్టు కనిపిస్తున్నది. కానీ అసలు జరుగుతున్నది ఏమిటంటే ఆయనే వీళ్ళని కాపాడదలుచుకున్నాడు గనకనే బృందావనానికి మళ్లించే బుద్ధి పుట్టించాడు వాళ్ళకి. ఎందుకంటే బృందావనం అనేది సామాన్య భూమి కాదు, అది అసామాన్య దివ్య భూమిక. అందుకు ఈ గొప్ప జీవులైనటువంటి గోపకులందరినీ కూడా బృందావనంలో ప్రవేశింపజేయాలని సంకల్పించుకున్నాడు శ్రీకృష్ణుడు. ఆయన సంకల్పం చేతనే ప్రేరేపింపబడి ఉపనందుడు బృందావనం అనే పేరును సూచించాడు. అక్కడ అన్నీ సమృద్ధిగా ఉన్నాయి. మనం ఉండడానికి, ఇల్లు కట్టుకోవడానికి అనువైన వాతావరణం. దగ్గరలోనే యమునా నది ఉన్నది, అక్కడే గోవర్ధన పర్వతం ఉన్నది, చక్కని వృక్ష సంపద ఉన్నది, గోవులకు కావలసిన పచ్చిక అక్కడ సమృద్ధిగా లభిస్తున్నది అనే విషయాన్ని తెలియజేస్తూ కసవు గలదు ఇరవు పశులకు లసదద్రి నదీ మహీజలతి కావలి పెంపెసగును కాపురమునుకును పొసగును బృందావనంబు పదడచ్చటికిన్. పొసగును బృందావనంబు, అన్ని విధాలా నివాసయోగ్యమైనది ఆ బృందావనము గనక అక్కడికి వెళదాం అని నిర్ణయించుకున్నారు. ఇప్పుడు వెంటనే ఆలమందలన్నింటినీ సిద్ధం చేశారు, బళ్ళు కట్టించారు, వస్తువులన్నీ కొన్ని బళ్ల మీద సిద్ధం చేసి ప్రజలందరూ మరికొన్ని బళ్ల మీద కూర్చొని నడవగలిగేటువంటి పురుషులందరూ నడకలు మొదలుపెట్టారు. స్త్రీలందరూ కూడా వివిధములైన బళ్లనెక్కారు. అందులో ముందు అమర్చినటువంటి బండిలో తల్లులతో పాటు బలరామకృష్ణులు కూడా కూర్చుని ఉన్నారు. రోహిణి యశోద లేఖర్థంపున పరిపూర్ణ మనోరథులై రామకృష్ణుల ముందటి నిడుకొని వారల వినోదంబులకం ప్రమోదంబునందుచుండరి. ఆ తల్లులతో పాటు ఉన్నటువంటి బలరామకృష్ణులు చేస్తున్న వినోదాన్ని చూసి తిలకిస్తూ అసలు శ్రమాయాసం తెలియకుండా అందరూ హాయిగా బృందావనం వైపు ప్రయాణం చేస్తున్నారు. బృహద్వనం తత్ఖలు నందముక్ష విధాయ గోష్ఠీనమథ క్షణేన త్వదన్వితత్వజ్జననీ నివిష్ట గరిష్ఠయానానుగత విచేలుహు. కనువిందుగా కదులుతున్నారట బలరామకృష్ణులు. ఆ బలరామకృష్ణుని తీసుకువెళుతున్నారు వీరందరూ బృందావనానికి అని చెప్పడానికి లేదయ్యా, బలరామకృష్ణులే వీళ్ళందరినీ బృందావనానికి తీసుకువెళుతున్నారు. బాహ్యంగా ఒక పసిపిల్లవాడిని పెద్దవాళ్ళందరూ తీసుకెళ్తున్నట్టు కనిపిస్తున్న భగవానుడు భక్తులందరినీ కూడా దివ్య భూమికి అయినటువంటి బృందావనానికి తీసుకువెళుతున్నారు. ఆ సమయంలో కృష్ణుడు చేసిన లీలలు మధురాతి మధురాలు. అనో మనోజ్ఞ ధ్వనిధేను పాలి ఖుర్ర ప్రణాదాంతరతో వధూభి భవద్వినోదాలపితాక్షరాన్ని ప్రపీయనాజ్ఞాయత మార్గదైర్ఘ్యం. వాళ్ళు ఆ బళ్లలో వెళ్ళేటప్పుడు ఆ బలరామకృష్ణుల యొక్క ఆ లీలలతో కూడిన మాధుర్యాన్ని ఆస్వాదిస్తుండడం చేత మార్గదైర్ఘ్యం, దైర్ఘ్యము అంటే నిడివి పొడవు అని అర్థం. మార్గము యొక్క ఆ దూరాన్ని కూడా లెక్క పెట్టకుండా ఆనందంగా వాళ్ళు ప్రయాణించారు. దీని ఆంతర్యం చాలా ఉన్నది. బృందావనం అనేది ముక్తిధామం. ఆ ముక్తిధామానికి చేరుకోవడానికి గాను మనం ప్రయాణించితే అదే సాధన అనేది. ఈ సాధన శ్రమతో కూడుకున్నది. కానీ ఆ సాధనలో కృష్ణుణ్ణి స్మరిస్తూ ఉంటే ఈ జీవిత యాత్రే శ్రమ తెలియకుండా సాగిపోతుంది. జీవిత యాత్రలో ఎన్నో ఒడిదుడుకులు, ఎన్నో శ్రమలుంటాయి.
చిట్ట చివరికి మోక్షం అనే పరమ గమ్యాన్ని పొందడానికి జీవులు సాధన చేస్తున్నప్పటికీ కూడా జీవయాత్రలో ప్రారబ్ధవశాత్తు ఎన్నో బరువులు మోయవలసి వస్తుంది, ఎంతో దూరం ప్రయాణించవలసి వస్తుంది. కానీ కృష్ణుడి దగ్గరుంటే మార్గాయాసం తెలియదు. అది ఇక్కడ సంకేతం. సాధనలో శ్రమ తెలియకుండా చేసేది భగవత్ స్మరణ మాత్రమే. ఆ భగవానుడే దగ్గరున్నాడు గనక వీరికి యాత్ర ఏమాత్రము శ్రమ అనిపించలేదు. నిరీక్ష బృందావనమీశనందత్ ప్రసూన కుంద ప్రముఖ ద్రుమౌఘం అమోదథా శాద్వల సంద్రలక్ష్మ్యా హరిణ్మణి కుట్టిమ పుష్ట శోభాం. ఇక్కడి నుంచి బృందావన శోభని కొన్ని శ్లోకాల్లో వర్ణిస్తున్నారు. ఇది మనం చాలా చక్కగా గమనించవలసిన విషయం. బృందావనాన్ని వర్ణిస్తున్నారంటే అందంగా చెట్లున్నాయి, అందంగా పుట్టలున్నాయి, అందంగా పక్షులున్నాయి అని చెప్పడం కాదు. బృందావన సౌందర్యాన్ని స్మరించడము అంటే ఇది ఒక సాధన, ఒక ఆధ్యాత్మిక ధ్యానం కూడా. బృందావన స్మరణ చాలా దివ్యాతి దివ్యం. బృందావనం సామాన్యమైన భూమి కాదు, అది దివ్య భూమిక. అందుకే కృష్ణ పరమాత్మ వారిని బృందావనం చేర్చాడు అంటే అర్థం ఎంతకాలం ఆ కృష్ణుని పట్ల వారు చూపించిన అవ్యాజమైన ప్రేమకు ఫలితంగా ఆ గోపకులకు, గోపికలకు, గోవులకు, దూడలకు అన్నింటికీ కూడా బృందావనంలో నివసించే యోగ్యత వచ్చింది అని అర్థం. ఆ అర్హత వారికి ఇప్పుడు సిద్ధించింది. వాళ్ళు అర్హులయ్యారు గనక బృందావనంలో ప్రవేశింపజేశారు. బృందావనంలో అడుగు పెట్టాలి అంటే అనేక జన్మల పుణ్య విశేషం ఉండాలి. లేని వాళ్ళు బృందావనంలో అడుగు పెట్టలేరు. అయితే మేము వెళ్ళేవండి టికెట్ కొనుక్కుని బృందావనం, ఏమీ లేదండి అప్పుడు చెప్పినటువంటి ఆ నికుంజాలు అవేం కనిపించలేదు అంటే బృందావనం అంటే కంటికి కనిపించే క్షేత్రం కాదు. సాధారణంగా మన కంటికి కనబడేది మట్టి మొదలైనవే, కానీ ఆ మట్టి వెనక ఒక కాంతిమయమైన దివ్య చైతన్యం ఆవరించి ఉంటుంది. అది అసలు క్షేత్రం. ఏ క్షేత్రానికి వెళ్ళినా దీన్ని దృష్టిలో పెట్టుకోవాలి. మనం దిగ్గానే హోటల్ ఎక్కడ, భోజనం ఎక్కడ చేస్తాం ఇవి చూస్తాం. అది కాదు క్షేత్రంలో చూడవలసింది. క్షేత్రాన్ని ఆవరించుకుని క్షేత్రంలో అంతర్గతమై ఒక మహాశక్తి ఉంటుంది. ఆ శక్తిని మనం గ్రహించడానికి క్షేత్రానికి వెళతాం. ఆ క్షేత్రంలో ప్రవేశించిన వెంటనే ఆ శక్తిలో మనం ప్రవేశించినట్లే. ఆ శక్తిని ఎవరయ్యా తొందరగా పొందగలరు అంటే ఎవరైతే దీక్షతో క్షేత్రంలో ప్రవేశిస్తారో, ఎవరైతే క్షేత్రానికి వెళ్లే ముందు సాధన చేస్తారో, ఎవరు క్షేత్రంలోకి వెళ్ళాక సాధన చేస్తారో వారికి మాత్రమే క్షేత్రంలో ఉన్న దివ్య శక్తి సమృద్ధిగా లభిస్తుంది. అయితే ఇతరులకు లభించదా అంటే అది కొంత మేరకు పాపాన్ని పోగొడుతుంది అంతే. కానీ నిజమైన ఫలితం ఎవరికి లభిస్తుందంటే అక్కడ సాధన స్థితిలో ఉన్న వారికే క్షేత్రం యొక్క సంపూర్ణ సిద్ధి లభిస్తుంది. కరెంటు ప్లగ్ పాయింట్ ఉంటుంది, కానీ ఎవరైతే ప్లగ్ను పెడతారో వారికి మాత్రమే ఆ విద్యుత్ అందుకునే అవకాశం లభిస్తుంది. అలాగే ప్లగ్ పాయింట్లో ప్లగ్ పెట్టడం ఎలాగో క్షేత్రంలో సాధన చేయడం అలాగా. ఆ సాధన చేసిన వాడే క్షేత్రాంతర్గతమైన దివ్య శక్తిని పొందగలడు. అందుకే ఏ క్షేత్రానికైనా సాధన అవసరం. వినోద దృక్పథంతో క్షేత్రయాత్ర చెయ్యరాదు. క్షేత్రయాత్ర ఎప్పుడూ కూడా వినోదయాత్ర కాదు, విహారయాత్ర కాదు. అది ఆధ్యాత్మిక యాత్ర. అంతర్గతమైన దివ్య చైతన్యాన్ని జీవుడు పొంది తన జన్మని తరింపజేసుకునే సాధనే తీర్థయాత్ర, క్షేత్రయాత్ర. ఆ కారణం చేతనే ఆదిశంకరుల వారు కూడా తమ గ్రంథాల్లో తెలియజేస్తారు, భక్తుడైన వాడు ఎక్కువ క్షేత్రయాత్రలు చెయ్యాలి అన్నారు. క్షేత్రయాత్ర చేయడం వల్ల దివ్యశక్తి తనలో జాగృతమై పాప పంకిలమంతా నశించి క్రమంగా జీవుడు శుద్ధుడై తర్వాత సిద్ధుడై మోక్షాన్ని పొందుతాడు. ఏ క్షేత్రానికైనా ఈ దివ్యత్వం ఉంటుంది. మనకి బయటికి కనిపించేది రాగి తీగ అయినా అందులో విద్యుత్తు నింపితే అది ఎంత శక్తివంతం అవుతుంది. కానీ కనిపించేది రాగి తీగ, లోపలున్న విద్యుత్తు కనిపించదు. కనిపించదు కదా అని విద్యుత్తు లేదంటామా? అదేవిధంగా ఈ క్షేత్రములన్నింటిలో కూడా రాగి తీగలో విద్యుత్తులాగా పరమేశ్వర శక్తి దాగి ఉంటుంది. అలాంటి శక్తివంతమైన క్షేత్రాలలో బృందావనం అత్యంత శక్తివంతమైన క్షేత్రం. కలియుగంలో అన్ని క్షేత్రాలు, అన్ని తీర్థాలు వ్యాపార కేంద్రాలు అయిపోతాయని పురాణాలు చెప్తున్నాయి. అది మనం ప్రస్తుతం గమనిస్తూనే ఉన్నాం. వంచన, దోపిడి, దైవంపై నమ్మకం లేకపోవడం ఇవన్నీ పెరిగి పాపాత్ములైనటువంటి వారు క్షేత్రాల్ని కైవసం చేసుకున్న రోజుల్లో మనం జీవిస్తున్నాం ఈ కలిలో. అలాంటి వాళ్ళు ఎంతమంది చేరినప్పటికీ కూడా
పవిత్రత ఏమాత్రం కోల్పోయినటువంటి గొప్ప క్షేత్రములు 3 ఉన్నాయని పురాణాలు చెప్తున్నాయి. అంటే ఇతర క్షేత్రముల్లో శక్తి లేదని కాదు, కానీ ఆ శక్తిని సన్నగిల్ల చేసే పాపాత్ములు అక్కడ ఉంటారు. ఆ ప్రభావం చేత క్రమంగా శక్తి క్షీణిస్తుంది కలియుగంలో మిగిలిన క్షేత్రాల్లో. కానీ ఏమాత్రము శక్తి క్షీణించని దివ్య భూములు 3 ఉన్నాయని చెప్తున్నాయి పురాణాలు. అవి 1 కాశీక్షేత్రం, 2 బృందావనం, 3 పురుషోత్తమ క్షేత్రం. దీనినే పూరి అని వ్యవహరిస్తారు. ఇది ఒరిస్సా రాష్ట్రంలో ఉంది. ఈ 3 సర్వకాల సర్వావస్థల్లోనూ శక్తివంతమైన క్షేత్రములు. అందుకు బృందావనం అత్యంత శక్తివంతమైన క్షేత్రం. మనం కంటితో చూసే మట్టి మాత్రమే కాదు బృందావనం అంటే, అందులో దాగి ఉన్న అనంతమైన కృష్ణ చైతన్యం, విష్ణు చైతన్యం అమోఘమైనటువంటిది. ఈ బృందావనం కృష్ణుడు అవతరించక ముందు నుండి విష్ణు క్షేత్రమే అని మనం ధ్రువ చరిత్ర మొదలైన వాటిలో చెప్పుకున్నాం ఇంతకు మునిపే. అలాంటి దివ్య భూమికలో ఎప్పుడూ నారాయణుడు కృష్ణ రూపంతో సూక్ష్మంగా విహరిస్తూ ఉంటాడు. అలాంటి దివ్య క్షేత్రంలోకి ఇప్పుడు బాలకృష్ణ రూపంతో వీళ్ళందరినీ ప్రవేశింపజేశాడు. అటువంటి బృందేంద్రకృత లక్ష్మీ స్తుతి మొదలైనవి చెప్తున్నాయి. విరజా చంపకవనే సంపెంగల తోటలో అమ్మవారు విరజ అనే పేరుతో ఉంటారు. పద్మవనంలో పద్మావతి అనే పేరుతో ఉంటారు. మొగలి పూల తోటల్లో సుశీల అనే పేరుతో ఉంటారట. కుందదంత అనే పేరుతో మల్లె తోటల్లో ఉంటారు. అంటే కుందదంతా ఆయన లక్ష్మీదేవి గాని కొలువై ఉంటే మల్లె తోటలు అందంగా విరబూస్తాయి. అదేవిధంగా సుశీలాదేవి అనే పేరుతో అమ్మవారు నెలకొని ఉంటే మొగలి తోటలు బాగా విరబూస్తాయి. ఇక సంపెంగల తోటల్లో విరజ అనే నామంతో అమ్మవారు ఉంటారు. అలాగాని అమ్మవారు నెలకొని ఉంటే ఆ తోటలు బాగా పెరుగుతాయి. లేదా ఆ తోటలు బాగా పెరగాలి అంటే ఆ పేరుతో ఉన్న లక్ష్మీదేవిని ఆరాధించాలి. ఆరాధిస్తే ఆ తోటలు పెరుగుతాయి. ఇలాగ కుసుమాలలో శోభ కూడా లక్ష్మీదేవే. కుసుమాలు, పచ్చదనము ఇవన్నీ లక్ష్మీ స్వరూపాలు. పంట పొలాలు కూడా లక్ష్మీ స్వరూపాలు, సస్యలక్ష్మి అని అంటాం మనం. అందుకు ఆ లక్ష్మీదేవి అనుగ్రహం ఉంటేనే పంటలన్నీ బాగుంటాయి గనక పూర్వకాలం నుంచి మన రైతులు మొదలైన వారందరూ కూడా లక్ష్మీ మొదలైన అమ్మవార్లను ఎందుకు ఆరాధించారంటే అమ్మవారి ఆరాధన చేతనే పాడి పంట ఇవి సమృద్ధిగా లభిస్తాయి. అలా ఒక్కొక్క వనానికి ఒక్కొక్క అధిదేవతగా ఆ తల్లి పిలువబడుతూ బృందా బృందా వనే వనే అని అంటాడు ఇంద్రుడు. అమ్మా, ఒక్కొక్క వనంలో ఒక్కొక్క పేరుతో ఉన్న నువ్వు బృందావనంలో బృందా అనే పేరుతో ఉన్నావన్నారు. దీన్ని బృందా లేదా వృందా అని 2 పేర్లతో పిలుస్తారు. వృందా అని, బృందా అని ఏదన్నా పర్వాలేదు. అక్కడ బృందా అనే పేరుతో అమ్మవారు నెలకొని ఉన్నారట. ఎందుకంటే అది కృష్ణభూమి. అందుకు వేడకుండా ఆ బృందా అనే పేరుతో మహాలక్ష్మి తన కళలన్నింటినీ నింపి ఉంచింది. నారాయణుడు ఎక్కడుంటే ఆ తల్లి అక్కడుంటుంది. అందుకు ఆ నందనందనుడైన శ్రీకృష్ణునికి అత్యంత ప్రీతిపాత్రమైనటువంటి బృందావనంలో బృందా అనే పేరుతో మహాలక్ష్మి నెలకొని ఉన్నది గనక బృందాదేవి అధిష్ఠించిన వనము బృందావనము అని పేరు. అదేవిధంగా వనము అనే మాటనే కాకుండా బృంద అవనము అని తీసుకుంటే అవన శబ్దానికి రక్షణ అని అర్థం. బృందావనము అంటే బృందమును రక్షించున్నది అని అర్థం. ఏ బృందాన్ని రక్షిస్తున్నది అంటే మంత్ర బృందాన్ని, యోగి బృందాన్ని, భక్త బృందాన్ని రక్షించే చోటు బృందావనము అని చెప్పబడుతున్నది. మనకి కృష్ణోపనిషత్తు అని వేదాల్లో ఒక ఉపనిషత్తు ఉంది. అందులో కృష్ణావతారంలో ఏ దేవత ఏ స్వరూపంగా వెలసినదో వర్ణిస్తూ చక్కగా చెప్పారు. కృష్ణుని మురళి సాక్షాత్తు రుద్రుడే మురళిగా అవతరించాడని, కృష్ణుని కొమ్ముబూర ఇంద్రుడే కొమ్ముబూరగా అవతరించాడని, కృష్ణుని కట్టివేసినటువంటి ఆ రోలు కశ్యప ప్రజాపతి అంశతో అవతరించిందని, అదేవిధంగా రోటికి కట్టిన తాడు అదితీదేవి అంశతో అవతరించిందని వర్ణిస్తూ వచ్చారు. అంటే కృష్ణుణ్ణి ముట్టుకోవాలన్నా పూర్వజన్మాల తపస్సు ఉండాలి, లేకపోతే ఆయన దాకా వెళ్ళలేం. ఒక తాడు కూడా ఆయన్ని ముట్టుకోలేదు. ఆ తాడులో కూడా దేవతాశక్తి ఉంటేనే ఆ భాగ్యం వస్తుంది. అందుకు కశ్యప, అదితి వీరే మనకు వసుదేవుడు దేవకిగా అవతరించారన్న విషయం తెలుసు. ఆ తేజస్సే కొంత భాగం ఇక్కడ రోలుగాను తాడుగా కూడా వచ్చిందిట. అది విశేషం. ఆయన స్పర్శించే జడ పదార్థంలో కూడా చైతన్యం ఉంది. ఆ చైతన్యం కూడా అనేక జన్మల తపస్సుల వల్ల దేవతలు సంపాదించుకోగలిగారు. అలాగ కృష్ణుని అంటిపెట్టుకున్నటువంటి ప్రతి పదార్థము కూడా దేవతా స్వరూపం, తపస్సుల స్వరూపం. అదేవిధంగా కృష్ణుడు తిరుగాడినటువంటి
ఈ బృందావనం సాక్షాత్తు భక్తి దేవత అన్నారు. భక్తి అనే దేవత బృందావన క్షేత్రంగా వెలసిందిట. అందుకు భక్తి వృద్ధి చెందాలి అంటే బృందావనాన్ని ఆశ్రయించాలి. భక్తి పండితే అదే ముక్తి. భక్తి వల్ల ముక్తి కాదు, భక్తే ముక్తి. అందుకు అలాంటి భక్తి మీద భక్తి పెంచుకోవాలి మనం. ఆ భక్తి క్షేత్రమే బృందావనం. అవ్యాజమైన భగవత్ ప్రేమే భక్తి. అవ్యాజము అంటే నెపము లేని ప్రేమ. మనం భగవంతుని ప్రేమిస్తాం ఎందుకంటే ఏదో ఇస్తాడని. ఆయనకు ఇలాగా పూజ చేస్తే ఫలానా ఫలితం వస్తుందని మనం పెద్ద భక్తులం అయిపోతాం. ఎందుకు? ఫలితం కోసం భక్తి తప్ప భగవంతుడి మీద భక్తి లేదు మనకి. అసలు ఫలితం గురించి ఆలోచించకుండా తమ సుఖదుఖాలు కూడా పట్టించుకోని భక్తులు నందవ్రజవాసులు. లేకపోతే ఎందుకు విడిచిపెట్టేశారు? ఆ పాత రేపల్లని ఎందుకు విడిచిపెట్టారు వాళ్ళు? అది అంతకుముందు మధురా నగరానికి దగ్గరగా ఉండేది. దాన్ని విడిచిపెట్టి బృందావనానికి ఎందుకు వచ్చారు వారు? కృష్ణునికి కష్టం వస్తోందని చెప్పి వాళ్ళు విడిచిపెట్టారట. అంటే వాళ్ళకి తమ సుఖ దుఃఖాల గురించి పట్టదు. వారికి కావలసినంత కృష్ణుడి సుఖమే. కృష్ణుడికి ఇన్ని ఇబ్బందులు వస్తున్నాయని వాళ్ళు మారారు అంటే వారి కృష్ణుడి గురించి తెలియకపోవచ్చు, కానీ కృష్ణుడి మీద ఒక అవ్యాజమైన ప్రేమ ఉన్నది వాళ్ళకి. ఆ ప్రేమే భక్తి అంటే. భగవంతుడి గురించిన జ్ఞానం ఉన్నా లేకపోయినా ఏ నెపము లేని ప్రేమ ఉంటే అది జ్ఞానం కన్నా గొప్పది. అలాంటి ప్రేమ భక్తి రేపల్లె వాసుల యొక్క భక్తి, గోపక భక్తి. ఆ ప్రేమ భక్తికి ఫలితం కైవల్యం. అది ఇచ్చేవాడు నారాయణుడు. అలాంటి అవ్యాజమైన ప్రేమ భక్తులకి ఈ దివ్యధామమైన బృందావనంలో నివసించే అర్హత కల్పిస్తూ ఆయన వారినందరినీ కూడా బృందావనాన్ని తీసుకువచ్చాడు. ఆ బృందావనంలో ప్రవేశించి ఆ బాలకృష్ణుడు బలరాముడు మొదలైన పిల్లలతో తిరుగుతూ ఆ పచ్చిక బయలులో స్వేచ్ఛగా విహరిస్తూ ఆనందిస్తున్నాడు. ఆ ప్రకృతి సౌందర్యాన్ని చూసి పరవశించిపోతున్నాడు. అలా పరవశిస్తున్న కృష్ణుని చూస్తూ మన కంటి ముందు బృందావనాన్ని ప్రత్యక్షం చేస్తున్నారు నారాయణ భట్టాత్రి. అంటే నారాయణ భట్టాత్రి కూడా మనసుతో బృందావన యాత్ర చేస్తూ ఆ బృందావనంలో మాధవుణ్ణి దర్శిస్తూ ఉన్నాడు. నవోక నిర్వ్యూఢ నివాస భేదే శ్వశేష గోపేషు సుఖాసితేషు వనశ్రియం గోప కిశోరపాళీ విమిశ్రిత పర్యవలోకథాస్త్వం. ఓ నారాయణ, నువ్వు బృందావన శోభని తిలకించుతూ ఆనందిస్తూ ఉన్నావు. అక్కడ నవోక నిర్వ్యూఢ నివాస భేదేం, కొత్తగా ఇల్లు నిర్మించుకుని ఈ గోపకులందరూ కూడా హాయిగా నివసిస్తూ ఉండగా నువ్వు నీ సాటి వయస్సు కలిగినటువంటి గోపకుమారులతో కలిసి వనశ్రియం గోపకిశోరపాళీ విమిశ్రిత, గోపకిశోరపాళీ విమిశ్రిత, గోపబాలులతో కలిసి వనశ్రియం, ఆ వనలక్ష్మిని దర్శిస్తూ ఆనందిస్తున్నావయ్యా. అలా ఆనందిస్తుడు బృందావనంలో విహరిస్తున్నటువంటి వైభవాన్ని చక్కగా ధ్యానానికి దొరికేలాగా వర్ణిస్తున్నారు నారాయణ భట్టాత్రి. నవోక నిర్వ్యూఢ నివాస భేదేషు అశేష గోపేషు సుఖాసితేషు వనశ్రియం గోప కిశోరపాళీ విమిశ్రిత పర్యవలోకథాస్త్వం. వనశ్రియం, బృందావన లక్ష్మిని చూస్తూ ఆనందిస్తున్నాడు గోపకిశోరుడు. బృందావన లక్ష్మి అంటే బృందావనాన్ని అధిష్ఠించినటువంటి తన శక్తిని చూస్తూ ఆనందిస్తున్నాడు అని ఒక అర్థం. ఇంకొక అర్థం బృందావన లక్ష్మి అంటే బృందావన శోభ. లక్ష్మి అనే శబ్దానికి శోభ, కాంతి, కళ అని అర్థం. అలా బృందావనంలో ఉన్నటువంటి ఆ శోభని, కళని, కాంతిని చూస్తూ ఆనందిస్తూ ఉన్నాడు. పైగా ఎవరితో కలిసి విహరిస్తున్నాడంటే గోప కిశోరపాళీ విమిశ్రిత, సాటి గోప బాలకులతో కలిసి విహరిస్తూ ఉన్నాడు. అక్కడ ఆయనకు కనిపించినది యమునా నది అని. ఆ యమున ఆయన్ని చూసి చాలా సంతోషించిందిట. నదులకు, చెట్లకు కూడా ప్రాణం ఉంటుంది, వాటికి ఆత్మ ఉన్నది. అవి కూడా మనల్ని పరిశీలిస్తూ ఉంటాయి, గమనిస్తూ ఉంటాయి. అలాగే కృష్ణుడు వచ్చాడని చెప్పగానే ఆ వనంలో ఉన్న చెట్లు, పుట్టలు, అదేవిధంగా నది, పర్వతము అన్ని ఆనందించి ఆ కృష్ణుడు తమను చూస్తున్నాడన్న ఆనందంతో పరవశించి వాటిలో ఉన్నటువంటి ఆత్మ సంతోషిస్తూ ఉన్నటువంటిది. అలా కృష్ణుడు వాటిని చూస్తూ ఆనందిస్తుంటే అవి కృష్ణుడిని చూస్తూ ఆనందిస్తూ ఉన్నాయి. ఆ కారణం చేతనే ఇక్కడ యమునా నదిని కృష్ణుడు చూశాడు అని వర్ణిస్తున్నారు. ఆ యమునా నది చాలా దివ్యమైనది, సూర్యపుత్రిక ఆమె. కృష్ణ లీలలన్నిటికీ కూడా సాక్షిభూతంగా ఉన్నటువంటిది యమునా నది.
పుణ్యమైన ఆ యమునా నదిని మనం తలుచుకుంటున్నాం. గంగే చ యమునే చేవ అని గంగ తర్వాత పుణ్యనదిగా యముని చెప్పుకుంటున్నాం. యమునకున్న పుణ్యమంతా ఏమిటయ్యా అంటే కృష్ణుడు స్నానం చేసిన పుణ్యనది. అంతకంటే కావలసిందేమన్నది? ఆ గోపికలు స్నానాలాడిన దివ్య నది. అందుకు యమునా నది